วันนี้ทำน้ำพริกนะเจ้า น้ำพริกปลาทู ป่นปลาทู ก็ใส่ปลาทูลงไปเลยนะเจ้า ผักชีหอมป้อมนะเจ้า ใส่ลงไปเลยเนาะ นี่ก็ได้น้ำพริกปลาทู ป่นปลาทูตี้แสนอร่อยแล้วนะเจ้า สวัสดีเจ้า กลับมาปะกั๋นเหมือนเดิมนะเจ้า วันนี้ป้าจะมาทำน้ำพริกปลาทู ป่นปลาทู ก็มีปลาทูนึ่ง ปลาทูเค็งสองตั๋ว แล้วก็พริก หอมแดง กระเทียม ต้นหอม ผักชี หอมป้อมนะเจ้า เครื่องปรุงก็บ่มีหยังหลายอย่างนะเจ้า เดี๋ยวไปดูกั๋นต๋อนปรุงเนาะ เดี๋ยวป้าเอาปลาทูไปทอด แล้วก็เอาพริก หอม กระเทียม หอมแดงไปคั่วก่อนนะเจ้า ตั้งกระทะเทน้ำมันลงไปเนาะ เดี๋ยวป้าจะเอาปลาทูมาทอดก่อนนะเจ้า ป้าก็จะทอดหื้อสุกทีละด้านนะเจ้า แล้วก็ตักขึ้นพักไว้ก่อนนะเจ้า เดี๋ยวค่อยมาแกะนะเจ้า แล้วก็เอาพริก กระเทียม หอมแดงมาคั่วนะเจ้า คั่วกับกระทะเอาเนาะ วันนี้ป้าบ่ได้ติดเต๋าถ่านเจ้า พริก หอม กระเทียมก็สุกได้ตี้แล้วนะเจ้า ตักขึ้นพักไว้ก่อนนะเจ้า เดี๋ยวไปแกะปลาทูก่อนเนาะ แยกเอาก้างออกนะเจ้า เอาเฉพาะเนื้อเนาะ ลงมือตำกั๋นเลยเนาะ พริก หอม กระเทียม อ่ะ แหลกประมาณนี้นะเจ้า แล้วก็ใส่ปลาทูลงไปเลยนะเจ้า หลกประมาณนี้ก็ปอแล้วเจ้า ปรุงรสไปเลยเนาะ ผงนัว แล้วก็น้ำปลาหน้อยนึ่งนะเจ้า ปรุงไปชิมไปเนาะ อันนี้น้ำปลาร้าต้มสุก บางบ้านก็บ่ใส่นะเจ้า แล้วแต่ความชอบของแต่ละบ้านนะเจ้า บีบส้มมะนาวลงไปซีกนึ่ง แล้วก็น้ำต้มสุกนะเจ้า ใส่ลงไปเล็กน้อย แล้วก็ต้นหอมผักชีหอมป้อมนะเจ้า ใส่ลงไปเลยเนาะ ไปตักเสิร์ฟกั๋นเลยเจ้า เป๋นอันเสร็จเรียบร้อยเจ้า น้ำพริกปลาทูป่นปลาทู ผักกิ๋นกับก็มีแครอท แล้วก็กระเจี๊ยบเขียวลวก ถั่วพู พอตำปลาทูแล้วลวกผักเสร็จก็ฝนตกลงมาเลยนะเจ้า มาเจ้าทุกๆ คน กิ๋นข้าวตวยกั๋น ขอบคุณนะเจ้าตี้เข้ามาฮับชม ฝากกดไลก์กดแชร์เป๋นก๋ำลังใจ๋ป้าน้อมตวยนะเจ้า วันนี้ป้าขอไปกิ๋นข้าวก่อน ไว้ปะกั๋นใหม่ในคลิปต่อๆ ไปนะเจ้า สวัสดีเจ้า อดใจ๋บ่ไหวแล้วเจ้า เอากำก่อน หอม อร่อย